남자가 장가를 가려고 생각하니까 돈은 많이 벌었는데 부인을 좀 괜찮은 여자를 얻어야지 이 재산도 유지가 되고 부모님에게도 잘할 것 같은 생각이 들어갖고 바닷가에 사는 여자가 마음씨가 참 넓다더라. 넓은 바다를 보면서 수평선을 보면서 살기 때문에 마음씨가 높다더라. 그래갖고 바닷가에 사는 여자를 찾아갔어. 서해안 갯벌 있는데 좋은 여자가 있다 해서 만나서 선을 딱 보는데 여자가 세상에 이뻐도 어떻게 그렇게 이쁘니? 나만은 못하지만 너무 여자가 이쁜 거야. 왜 자기도 이상하게 웃어? 내가 거짓말한 것 같아? 내가 이쁘긴 하잖아. 이제 잠시 눈을 좀 까고 그래서 그렇지. 근데 어찌됐든 여자가 너무 이쁜 거야. 저 여자를 보면서 마음에 너무 들어갖고 남자가 간이 벌렁벌렁 하는데 갑자기 여자가 웃으면서 하고 오면 손이 있잖아. 얼마나 크든지 얼굴을 다 가려버리는 거야. 또 아이고 손이 참 크네요 이런 거야. 그러니까 네 갯벌에서 일을 하다 보니까 갯벌에 손을 담그니까 손이 이렇게 커졌어. 손 큰 거 뭔 죄요? 나도 손이 좀 큰 편이요. 내 몸에 비해. 근데 어쨌든 그러거나 하하 그러고 내려보는 발이 항공모함처럼 큰 거야. 여자 발이. 그 남자가 아니 뭔 발은 또 이렇게 크대요. 갯벌에 손만 담궈요. 발도 담그지요. 이런 거야. 갑자기 남자가 갑자기 얼굴이 하얘지면서 하는 말이 갯벌에서 일하다 갯벌에 주저앉든 안 없겠죠? 주저앉으면 무엇이 커져 그러?